ރާއްޖޭގެ ހަމައެކަނި ކަނޑުމަޑު ސްޓޫޑިއޯ ބައްދަލު ކުރުމަށް ގެނެސްދެނީ މާކަނާ ޝޯ. އައްސަލާމު ޢަލައިކުމް، އައްސަލާމު ޢަލައިކުމް. އާދެ، މީ އެސްޓީއޯ މާކަނާ ޝޯ in association with Albion Tile Specialist and Alora. އާދެ، އަޅުގަނޑާއެކު މިއަދު އަނެއްކާ ބައްދަލުކޮށްލީ އަޅުގަނޑު ހަނދާން ރައީސް އަލީ ނަސީރު، އަޅުގަނޑު މީ ތިޔަ ހޮސްޓް ހަސަން ދީދީ. އައްސަލާމު ޢަލައިކުމް. މަނިކުފާނު ކިހިނެއްތޯ ހާލު؟ އަޅުގަނޑު މިއަދު ވަރަށް ރަނގަޅު. އެހެންތޯ؟ އެހެން ރަނގަޅުވާނެތާ. އާންމުކޮށް ވެސް ދެން، އާންމުކޮށް ވެސް އަޅުގަނޑަކީ ރަނގަޅު މީހެއްތާ ދޯ؟ އެހެންވީމަ ރަނގަޅުވާނެ. މީހުން މިހެން ތަންތާ އެއްވިޔަކަސް ދެއްތޯ؟ އެހެން ދެން އުޅޭނެ ދޯ ސިޔާސަ ކުދިން. އާދެ، ފުރަތަމަ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، މަނިކުފާނު ކީއްވެގެންތޯ އައްޑޫއަށް އިންވެސްޓު ކުރަން ބޭރުގެ އެއްވެސް ބަޔަކު އިންޓްރެސްޓު ނުހުންނަނީ؟ އައްޑޫގަ އިންވެސްޓު ކުރަން ބޭރުގެ އިންވެސްޓަރުން އިންޓްރެސްޓު ނުވަނީ އެމީހުންގެ ބޯރިންކަމުންނޭ އަޅުގަނޑަށް ބުނެވެނީ. އެހެންޏާ ފަހެ ކޮންކަހަލަ ހިތްގައިމު ތަނެއް އެއީ؟ ބޮޑެތި މައުންޓަންތަކާ، ބޮޑެތި ރިވަތަކާ، ބޮޑެތި ކައުފާމްތަކާ، ނެތަސް ކިހާ ރީތި ތަނެއް. އަނެއްކާ އައްޑޫ ރީތި އެކަންޏެއް ނޫން، އައްޑޫ ކުދިން ވެސް އެހާ ރީތި. ބަލަ، އަޅުގަނޑު ވެސް މީ އައްޑޫ މީހެކޭ. އަންހެން ކުދިން، އަންހެން ކުދިން. އެހެންތޯ؟ މި ކިހާ ތަފާތު ނަލަ ސިފައެއްތޯ؟ މިސާލަކަށް އެފްރިކާ. އެފްރިކާއަކީ ވެސް ކިހާ ރީތި ތަނެއް. އެކަމަކު ބަލަ އެތާ ތިބޭ މީހުން ތިބޭ ވައްތަރު. މަނިކުފާނު އެކަމަކު ބަލަ މިއުޅެންތޯ ޓައިރާ ބޭންކްސް އަޑިތޯ؟ ދެން ޓައިރާޔާ ހެނާ މޮންޓާނާޔާ މިކަހަލަ ދެތިން މީހަކު އުޅޭނީ. އެކަމަކު ހެނާ މޮންޓާނާއަކީ ދޮންމީހެކޭ. ދެން ކަޅު މީހުން ތެރޭގަ ވެސް ދޮން މީހުން އުޅޭނެތާ. ވެދާނެ ދޯ. އިނގިރޭސިން ހާދަ ބުރަކޮށް އުޅުނު ތަނެކޭ މީހުން ދޮންކުރަން. ނޫން މައްސަލައެއް ނެތް. ދެން އިންވެސްޓަރުންގެ ވާހަކަ ދައްކަވީ. ދެން ކޮންމެއަކަސް އަޅުގަނޑު ބުނަން މި އުޅޭ އެއްޗަކީ އައްޑުއަކީ ވަރަށް ނަލަ ރީތި ތަނެކޭ. އެތަނަށް އިންވެސްޓް ކުރަން އިންވެސްޓަރުން އިންޓްރެސްޓު ނުވަނީ އެއީ ދެން އެމީހުންގެ ބޯރިންކަމުންނޭ. މަނިކުފާނު އެކަމަކު އަޅުގަނޑު އިނގޭތޯ ހަބަރު ލިބުނު ގޮތުން އައްޑޫއަށް އިންވެސްޓް ކުރަން މީހަކު އައި އިނގޭތޯ. ދެން އެކަންތައް ކިހިނެއްތޯ ވީ؟ އަޅުގަނޑަށް އިނގެން އިންވެސްޓް ކުރަން ޝައުގުވެރިވެގެން އައްޑުއަށް އައި އެންމެ މީހަކު. އޭނަޔަކީ އެ އިންޑިއާ މަގުމަތީގަ ލައްޑޫ ވިއްކަން އުޅޭ އައްޑޫ މީހެއް. ކީކޭތޯ؟ އިންޑިއާ މަގުމަތީގަ ލައްޑޫ ވިއްކަން އުޅޭ އައްޑޫ މީހެކޭ. ދެން؟ ދެން ކޮންމެއަކަސް މީނަގެ ޕްރޮޕޯސަލްއަކީ ދުނިޔޭގެ އެންމެ ބޮޑު ލައްޑޫ ފެކްޓްރީ އައްޑޫގަ އަޅާފަ، އެ ބްރޭންޑަށް މި ކިޔަނީ އައްޑޫ ލައްޑޫ. ދެން ކިހިނެއްތޯ ވީ؟ ދެން މީގަ އަޅުގަނޑު މިކަމަށް ވަރަށް ތާއީދު. އައްޑޫ މޭޔަރު އެކަމަށް ތާއީދު. އެކަމަކު ރައްޔިތުން ވެއްޖެ ބޮޑާ ހާކަށް. ކޮބާތޯ މައްސަލަޔަކީ؟ އެމީހުން ބުނީ އައްޑޫ ލައްޑޫއެއް ނުކިޔޭނެޔޯ އައްޑޫ ބޮނޑި ހުއްޓަކަށް. ދެން އެމީހުން މި ހުށަހަޅާ ނަންތަކަކީ އައްޑޫ ލައްޑޫ ބޮނޑި، ބޮނޑި ލައްޑޫ، ލައްޑޫ ބޮނޑި، ބޮޑު ބޮނޑި. އެމީހުން ބޮޑަށް ބޭނުންވަނީ ބޮނޑިއޯ ކިޔަން. ދެން މީނަގެ ޓާމްސްއަކީ ކޮބާތޯ؟ މީނަގެ ޓާމްސް ވަރަށް ސިމްޕަލް. ޓާމެއް ނެތޭ ބުންޏަސް ގާތްގަނޑަކަށް ހަމަ ރަނގަޅުވާނެ. މީނަ އެދެނީ ހަމަ ކުޑަކުޑަ އެންމެ ދެތިން ކަމެއް. މިސާލަކަށް؟ މިސާލަކަށް މި ފެކްޓްރީއަކީ 50 އަހަރު ވަންދެން އޭނަގެ އަމިއްލަ ތަނެއް. އެއަށްފަހު އޭނަގެ ދަރި. ދެން އޭގެ ފަހުން ދަރިންގެ ދަރިން. 50 އަހަރުން 50 އަހަރުން ތާ ގުނާނީ ދޯ. މީގެ އިތުރުން އައްޑޫ ކައުންސިލުން ގޮނޑިއަކާ. ކީކޭ؟ ކައުންސިލުން ގޮނޑިއަކާ މެޖޯރިޓީ ދެން އަނެއްހެން ބުނަންޏާ. އައްޑޫން އިންނާނެ ހަތަރު ކުދިންނަށް އައްޑޫގެ އިންނަ ދިވެހި ދިދަ ތިރިކޮށްފަ އިންޑިއާ ދިދައެއް ނެގުމަށް. މިކަހަލަ ވަރަށް ކުޑަކުޑަ ދެތިން ކަމެއް އޭނަ ބޭނުންވަނީ. ލައްޑޫ ފެކްޓްރީއަކުން ގައުމަށް ލިބޭނެ މަންފާއާ އަޅާ ބަލާއިރު މީކީ ދެން އެއްޗެއް ނޫން ދޯ ހަސަންދީ. ދެން ވިދާޅުވާންތަ މިހާރު ކޮބާތޯ އޭނަ؟ އޭނަ ހިނގައްޖެ. އެއީ؟ އައްޑޫ ނާމާނީޔޯ ކިޔާފަ. އައްޑޫ ނާމާންތޯ؟ މީހުން ކިޔާ ފާޑު ފާޑު އެއްޗިހި ފެންނަ ވާހަކަ. އޭނައަށްވެސް ފެނުނޯ އައްޑޫ މައިކަލް ޖެކްސަން. އައްޑޫ ބަހުން ވާހަކަވެސް ދައްކަނީ. އެވަރު ވީމަ ބިރުގަންނާނެ ދޯ. ދެން އަނެއްކާ ދޭތެރޭ ތެރެއިން އައްޑޫން ބޮޑު މީހާ ވެސް ފެނެޔޯ. ބޮޑު މީހާ އަރާ ކޮންމެ ފަހަރަކު ހަބަރުން ވެސް ދައްކައޭ. އައްޑޫ މީހަކު އަޅުގަނޑު ކާރީގަ ބުނި. ސާކް ސަމިޓަށް ތައްޔާރުވި ދުވަސްކޮޅު ދަރުބާރުގެ މަތިން ހެލްމެޓު އަޅާގެން ހުއްޓަ ބޮޑު މީހާ ދެކުނީމޯ. ފުދޭވަރަކަށް ނާމާން ތަނެއް ދޯ އައްޑޫ މީ. އަޅުގަނޑަކަށް ނޭނގެ، އަޅުގަނޑަށް ވަރަށް ރަނގަޅު. ސީދަލަށް އަތުގަ ނުޖަހާތި. އައު! އައު! މިހާރު ކިހިނެއްވީ؟ އެއީ މޮހޮރަށް ތަދުވާ އަޑު. އައު! ދެން ނެތެއްނު މިކަމެއް ވާކަށް. ސާބަސް. މަނިކުފާނު، އަނެއް ސުވާލަކީ، ގައުމު ހަމަމަގަށް އަޅުވަން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރާނެ ކަމަށް މަނިކުފާނު ވިދާޅުވީމެއް ނޫންތޯ؟ ރަނގަޅު. އަޅުގަނޑުގެ ސުވާލަކީ އެހެން ވެއްޖާ މަގަށް އަޅުވަން، ހަމަ މަގަށް އިނގޭތޯ އަޅުވަން މަނިކުފާނު ކޮންކަމެއްތޯ މިހާރު ތި ކުރައްވަނީ؟ ކަރުނަ ގޭސް ޖެހުމާ، ރަށުތެރެއިން ބައެއް މީހުން ގެއްލުވާލުމާ، ފަހަތަށް ޓައި އެޅުވުމާ، ބޮނބިފަޅި މަތީ ޓެގު ޖެހުމާ، މިހިރަ މިހިރަ ކަންތައްތައް އަޅުގަނޑެއް ނުކުރާނެ. ނުކުރޭ. އަދި އެއަށްވުރެ މާ ހަޔާ ކުޑަވާ. އެހެންވީމަ މަނިކުފާނު ގައުމުގެ ހާލަތު ބަދަލުކުރަން ކޮންކަމެއްތޯ މި ކުރައްވަނީ؟ މިއަދު ވެސް އޮފީހުގަ ތިކަންތައް ހައްލުކުރަން ވަރަށް ބުރަކޮށް އުޅެފަ މިތަނަށް ވެސް މި އައީ. ރަނގަޅޭ. ކީއްތޯ ތި ކުރައްވަނީ؟ ދެން ސްޓޭޓަސް އަޕްޑޭޓު ކޮށްލާ، ކުޑަކޮށް ޗެޓް ކޮށްލާ، ގޭމް ކުޅެލާ، އޮންލައިން ޝޮޕިން ކުރުމާ، މިކަހަލަ ބައެއް ކަންތައްތައް މިއަދު ކޮށްލެވުނީ. މިއަދު ވެސް އީބޭން ގެނަން ވަރަށް ސަޅި އިޔަފޯނެއް. ގެނަ ފަހުން އަޅުގަނޑު ހަނދާންވި އަޅުގަނޑު ކަންފަތެއް ނީންނަކަން. ދެން ވާނެ ގޮތަކީ ރައްޔިތުން ކިތަންމެ ވަރަކަށް އަދި ހަޅޭއްލެވިޔަސް އަޅުގަނޑަކަށް އަޑެއް ނީވޭނެ. އެކަމަ އަޅުގަނޑަށް ފެންނާނެ. ރައްޔިތުން އެއްވެ އުޅެންޏާ އަޅުގަނޑަށް ފެންނާނެ. އެކަމަކު މިހާރު ފެންނަ ހިސާބުގަ އެއްވެ އުޅުމަކީ މަނާ ކަމެއް. ދެން ދުރުގަ ތިބެގެން ކިތަންމެ ވަރަކަށް ހަޅޭއްލެވިޔަސް އަޅުގަނޑަކަށް އަޑެއް ނީވޭނެ ދޯ. ކަންފަތެއް ނެތްވިއްޔަ. އެހެންވެއްޖާ މަނިކުފާނު ވިދާޅުވާނަންތޯ، ގައުމުގެ ހާލަތު އިނގޭތޯ ރަނގަޅު ކުރަން އެއްވެސް މީހަކާ އެއްވެސް ކިޔާ މަޝްވަރާ ކުރުމެއް ހިންގާފިންތޯ، މަޝްވަރާ ކުރައްވާފިންތޯ؟ މިކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑު ކޮންމެ ކޮންމެ މީހަކާ ވަރަށް މަޝްވަރާ ނުކުރަން. ޓްރަސްޓެއް ނުކުރެވޭނެ ދޯ. ދެން އާއްމު ގޮތެއްގަ މި ގައުމުގެ ހާލަތު މިހާ ހިސާބަށް ދިޔައިމަ އަޅުގަނޑު މަޝްވަރާކޮށް އުޅެނީ ޒަކީއާ. ކީކޭ؟ ޒަކީ. އިއްޔެވެސް އަޅުގަނޑު ޒަކީ ކާރީގަ އަހާލިން ކިހިނެއްހޭ ހަދަންވީ؟ ރަނގަޅު ޖަވާބެއް ލިބޭބާ؟ ޒަކީ އަނެއްހެން ވަރަށް ހިތްހެޔޮވާނެ. ދެން ޒަކީ ވިދާޅުވި އަޅުގަނޑު ކާރީ އެހެން ފުއްޕާފަކާ ނޫޅެވޭނެ. ތަޅާ ތިރިގަންނަވާލާ. ދެން އަޅުގަނޑު ބުނެފިން އޭރުން ކަޑަވާނެ ނޫހޭ. ބުނީމަ ޒަކީ ބުނި ޖައްވަށް ހަވަޔަށް ފަސޭހަ ކިޔާފައި ޖަހާނީ. އޭރުން އޯކޭ ވާނެ. މަވެސް އެހެންނޭ ހެދީ. ދެން ކީކޭ އަޅުގަނޑު ބުނާނީ ހަސަން؟ ހަމައެކަނި ޓްރަސްޓް ކުރެވޭ މީހާ ބުނި އެތި މި ބުނީ. މަނިކުފާނު ޓްރަސްޓް ކުރާ ހިތުން ކަންނޭ މިހާ ކަންތައް ގޮއްސަ އޮތީ. ދެން މައްސަލައެއް ނެތް އިނގޭތޯ. ދެން އޭނަ ރުޅިއައިސް ތި އެއްޗެކޭ ނުބުނެ ހިންދުރުވާލަން ނިކުމެގެން އައީ. މައްސަލައެއް ނެތް. އެހެންޏާ މައްސަލައެއް ނެތް މަނިކުފާނު، މައްސަލައެއް ނެތް. އެހެންވީމަ ވިދާޅުވާނަންތޯ ގައުމު މިހާރު މިއޮތީ ކޮން ހާލަތެއްގަތޯ؟ ގައުމުގެ ހާލަތު ބެހިގެން ވަނީ ތިން ބަޔަކަށް. އެއީ އެމްއެންބީސީ ވަނުން ގެނެސްދޭ ހާލަތާ، ދިޓީވީން ގެނެސްދޭ ހާލަތާ، ވީޓީވީން ގެނެސްދޭ ހާލަތާ. ދެން ހަސަންދީ މީގަ ރަނގަޅު ތަންކޮޅަކީ އިއްތިފާގުން ވެސް މި ތިން ހާލަތު ފެނިއްޖެ މީހަކު ހަމައެއް ނުވާނެ. އެ މީހަކު ދެން މިއަތަކަށް ނާންނާނެ. އެހާވެސް އަރަގު ބޮޑުވާނެ އަޅުގަނޑު މި ބުނަނީ. އަސްލު ވެސް ދޯ. މި ބުނީ އިއްޔެ ވެސް އަޅުގަނޑު ކައްޓޮޅިއެއް ކާން އިންދާ ކަރުގަ ކައްޓެއް އަޅައިގަތީ. ދެން އެމްއެންބީސީ މި ގޮވަނީ އަލީ ނަސީރު ކައްޓެއް ދިރުވާލާފި. ދިޓީވީ މި ގޮވަނީ އަލީ ނަސީރު ބަކައްޓެއް ދިރުވާލާފި. އޭރު ވެސް ވީޓީވީން ދައްކަނީ ދޮން ކަނބުލޮ ނިދާލާށޭ. އަނެއް ދުވަހު ބީބީސީން ގޮވާނެ، ދޮން ކަނބުލޮ ނިދާފަ އޮއްވާ އަލީ ނަސީރު ބަކައްޓެއް ކަނިކޮށް ކަރުގަ ކައްޓެއް އަޅައިގެން. އެހެންތާ ވާނީ. އެމީހުން ވެސް ނަގާނެ ސެޓެލައިޓުން ވިއްޔަ. އެހެންތާ ވާނީ. މީ އަޅުގަނޑު މިކިޔާ ހާލަތްތަކަކީ. އާދެ، ބްރޭކަށްފަހު މަރުޙަބާ. އާދެ، މީ އެސްޓީއޯ މާކަނާ ޝޯ އިން ވިތް އެލްބިއަން ޓައިލް ސްޕެޝަލިސްޓް އެންޑް އަލޯރާ. އާދެ، އަޅުގަނޑާ އެއްކޮށް މީނީ އަޅުގަނޑު ހަސަން ރައީސް އަލީ ނަސީރު. އެއީ ތެދެއް. މަނިކުފާނު އަނެއް ސުވާލު އިނގޭތޯ، އަނެއް ސުވާލަކީ، ކީއްވެގެންތޯ ހާމަ އިނގޭތޯ ހާފަ އަނެއްކާ އޭނަ ފުލުސް އޮފީހަށް ހާޒިރު ކުރަން ޖެހުނީ ކިހިނެއްވެގެންތޯއޭ؟ ތިކަންތައް ވީގޮތަކީ ހާމާން މިދޭތެރެން ވިދާޅުވެއްޖެ ޣައިރު ގާނޫނީ އަމުރުތަކަށް ނުކިޔަމަންތެރިވާ ފުލުހުންނާ ދެކޮޅަށް ފިޔަވަޅު އަޅާފިއްޔާމުން ހާމާން އެކުދިންނަށް އެހީތެރިވެދޭނެ ވާހަކަ. މިގޮތުން އެހާ ބުނާކަށް ނުވާ ދެއްތޯ؟ ނޫނޭ، ރަނގަޅު ކަމެއް ދޯ، އަނެއްހެން އޭނަ ކޮށްދިން ނަމަ. މިގޮތުން ފުރާތު ކޯރު ހުރަސްކުރާ ފުލުހުންގެ އަތުން ކަސްޓަމް ޑިއުޓީ މާފް ކުރުމާ، އޫރު ޝަހަރަށް ނިސްބަތްވާ ފުލުހުންގެ އަތުން ޖީއެސްޓީ މާފް ކުރުމާ، ރަސްގެފާނުގެ ކަންޒުތައް ބަލަހައްޓަދޭ ކޮންމެ އަޅަކަށް 100 ޖަމަލާ ރަން ކުރަނޑިއަކާ އަދި މީގެ އިތުރުން ވެސް މިކުދިންނަށް ބޭނުންވެއްޖެ ހާލަތެއްގަ ހިބްރޫ ކަޅު އަޅަކާ އޭނަ ލައްވާ މަސައްކަތްކުރުވާނެ ހަމުއްޓަކާ ހަމަޖައްސަދޭނަމޭ ކިޔާފަ މިއިން އެއްވެސް ކަމެއް ކޮށްދިނީކީ ނޫން. ދެން މީގަ އަޅުގަނޑު ވަރަށް ހިތާމަކުރަން. މިކަހަލަ ރަނގަޅު ފުރުސަތުތަކެއް ފަހިކޮށްދޭނަމޭ ހާމާން ވިދާޅުވީމަ ފުލުސް އޮފީހުން އައިން އައިނަށް ކުދިން ކެނޑިގެން ހާމާން އަރިހަށް ދިޔާމަ ހާމާން މިކަމަށް ފުރަގަސްދީ. އެ މައްސަލާގަ ފުލުސް އޮފީހުން ވަކިވި ކުދިންނަށް ލިބެންޖެހޭ ހައްގެއް ނުލިބިގެން އެކުދިން ފުލުސް އޮފީހަށް ޝަކުވާ އުފުލީމާ ދެން އަޅުގަނޑަށް ޖެހޭނީ އަޅުގަނޑުގެ ނުބައިކަން ދައްކާލަން. އަނެއްކާ މިކުދިން އެބަ ބުނޭ ހާމާން ފެނިއްޖިޔާމުން އުލު ބައިންދާނަމޭ. ކީކޭ؟ އުލު ބައިންދާނަމޯ. މަނިކުފާނު ކިހިނެއްތޯ އުލު ބައިންދަނީ؟ އަޅުގަނޑަކަށް ނޭނގެ. އުލު ބޭންދުން އެކި ސަގާފަތްތަކުގަ ވަރަށް ތަފާތު. ދެން ދޫނިރާއްޖޭގެ އުލު ބައިންދާ އުޅުނު ގޮތް ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑު ބަޔާންކޮށްފަ އޮންނާނެ ދަގަނޑު ދަހަނާ ފޮތުގަ ވަރަށް ތަފްސީލުކޮށް. ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ހިއްސާ ކޮށްލަފާނަން ވިލިނގިލީގަ ޖަލު ހުރިއިރުގަ އެތާގަ އުލު ބައިންދާ އުޅުނު ގޮތް. ނިކަން ކޮށްދީބެ. ދެން ހިތްބަލި ބޭފުޅަކު ހުރިއްޔާ ކުޑަ އިރުކޮޅަކަށް ޓީވީ ނިއްވާލުން އަޅުގަނޑު އެދެން. ހަސަންދީ ވެސް ކުޑަކޮށް ހިތްވަރު ކޮށްލާތި އަޅުގަނޑު އުލު ބައިންދާ ގޮތް މި ކިޔާދެނީ. މި ވާހަކަ ކިޔާދޭއިރު ދިމާވާ އެއްވެސް ކަމަކަށް އަޅުގަނޑު ޒިންމާއެއް ނުނަގާނަން. މަނިކުފާނު ކިޔާދޭން ވެއްޖެއެއް ނޫންތޯ؟ މިހާރު ވިލިނގިލީގަ ޖަލު ހުރި ދުވަސްކޮޅު އެތާގަ ޖޭލަރަކަށް މި ހުންނަނީ ބޮޑު އަހައްމާދީ ކިޔާ ކުޑަކުޑަ މީހަކު. ބޮޑު އަހައްމާދީ ކިޔާ ކުޑަކުޑަ މީހެއް؟ ރަނގަޅު. ވަރަށް ކުޑަވާނެ. އެކަމަކު އޭނަ މީހުން ކިޔަނީ ބޮޑު އަހައްމާދޭ. ދެން ކޮންމެއަކަސް މީނަ މި ހަދާ ގޮތަކީ އުލުބޭންދަން ވީމަ މި ހޯދަނީ އަލަނާސި ދަޅު. އޭރު ޖަލުގެ ކޮއްތު މި ފޮނުވަނީ ބޮޑުގެ. ދެން ކޮއްތު ލަސްވާ ފަހަރެއްގަ ބޮޑު ސަރުދާރު ދެކެ އަންނަ ރުޅި މި ބާލާލަނީ ޖަލުގަ ތިބޭ ކުށްވެރިންނަށް. އަލަނާސި ދަޅު ކަނޑާފަ އޭގެ މަތީގަ އުލުބޭންދާފަ މީނަ އިންނާނެ ކާރީގަ ކޮޅުފިލާ ގޮނޑިއެއް ބޭންދާގެން އަލަނާސި ކާން. ދެން މީ އަޅުގަނޑަށް އެނގިގެން ދުނި ރާއްޖޭގަ އުލުބޭންދާ އުޅުނު ގޮތް. ހާދަ ބިރުވެރިއޭ. ދެން އަދި ރަޝިޔާގަ ވެއްޖާމަ ކުޑަކޮށް ތަފާތުވާނެ. ޗައިނާގަ ހަމަ ގައިމުވެސް އުލުބޭންދަން ބޭނުން ކުރަނީ އަށް ނަންބަރުގެ އުލާ ކޮޅުތޫނު ކުރި ސަންފާ އޮނަ. ރިޗް ކަލްޗާ ހުރޭ ހަސަންދީ. ނޭނގެނީ ހަސަންދީމެންނަށް. އަސްލުވެސް އަޅުގަނޑަށް ވަރަށް އެބަ ދަސްވޭ އެއްޗެއް. އަހައްމާ! އަހައްމާ! ބުނީމެން މެންދުރުފަހުން ދޫކޮށްލާނަމޭ. އަޅަލާ އެއްޗެއް ނޫ. މިރޭ މަހަށްދާންވީމަ ދޫކޮށްލާނެ. ކަލޭ ކީއްކޮށްގެން އަނދަގޮނޑި ޖެހީ؟ މާ ތިނަދޫ މީހަކާ އިނދެގެންނޯ ބަޣާވާތުގެ ތެރޭގަ. އަހައްމާ! މަނިކުފާނު އަނެއް ސުވާލު. އަނެއް ސުވާލަކީ، ޗަސް ވިދާޅުވެއްޖެ ނޫންތޯ، އަނެއް މަނިކުފާނު ޖެހޭނީ ވެލި ކާންށޭ. ދެރަ ކަމެކޭ. އަހަރުމެންގެ މައިންބަފައިންނަށް ކާން ލިބުނީ މަގޫފަތް. އަހަރުމެންނަށް ހޭލާގަނެވުނުއިރު ކާން މި ޖެހުނީ ފުޅިތޮށި. ދެން މިހާރު ރަނގަޅު ހިސާބަކަށް އައިސް ހިންދެމިލެވުނީ މި ޖެހުނީ ވެލި ކާން. ނެތެއްނު ސަލާމަތެއް. ދެން ނެތެއްނު މިކަމެއް ވާކަށް. ދޫނި ރާއްޖޭގެ ތާރީހަށް ބަލާލިއިރު ބަނޑަށް ހުންނާކަށް ނުޖެހޭ. ހުރިހާ ޒަމާނެއްގަވެސް ހަށިގަނޑަށް ފައިދާ ހުރި އެއްޗިހި ކާން އެބަ ލިބޭ. ގަބުޅިޔާ، ކަރު ހަކުރާ، މަގޫފަތާ، ބިއްލޫރިޔާ. ދެން މިހާރު ވެލި. އަޅުގަނޑު ހުންނާނެ ފޯން އިންދާފަ ރައްޔިތުން ކާގެން ދުފަންވީ. ހަސަންދީ މިހާރު ތިޔަހެންނެއް ނުކިޔޭނެ. އަނެއްކާ މަނިކުފާނަށް އެނގޭތޯ ސަރުކާރު މިހާރު ޗަސް ވިދާޅުވި ސަރުކާރު މިހާރު އުޅެނީ ގޮތް ހުސްވެގެން ކަމަށް ވެސް. ވަރަށް ބޮޑު ތެދުފުޅެއް. ތެދުފުޅެއްތޯ؟ ހަމަ އެއްގޮތެއް ވެސް ނެތިގެން މިއުޅެނީ. އެހެންތާ ވާނީ، މިދިޔަ ދައުރުގަ ކޮންމެސް މީހަކު ބީއެމްއެލްގަ ހުރި ހުރިހާ ލާރިއެއް ދަވާލައިގެން ގެންދިޔަ ގޮތަކަށް އެއްވެސް ދެއްކީކީ ނޫން. އަނެއްކާ އިދިކޮޅު ޕާޓީއެއް ވެސް އޮތީކީ ނޫން. ކޮންމެސް މީހެއްގެ ލީޑަޝިޕް ފެއިލްވެގެން އެންމެންނަށް ރީތިވެއްޖެ ޕިންކު ކުލަ. ބާކީ ތިބި ކުދިންކޮޅަށް ހުޅުމާލެއިން ގޯއްޗެއް ދިނީމަ ރީތިވެއްޖެ ޔެލޯ ކުލަ. ދެން އަނެއްކާ ކޮންމެސް މީހަކު ބާއްވާ ޖަލްސާތަކަށް މި ދަނީ ވެސް ދެމީހުންނާ ފަޅި. މި މީހުން ވެސް ތިބެނީ ޕޯޑިއަމްއާ ވީ ފަޅީގަ. ހަސަންދީ އަޅުގަނޑުމެންނަށް ގޮތް ހުސްވިވަރު ބަލާލަބަލަ މިދޭތެރެއިން ވެސް ދޫނި ރާއްޖޭގެ ހުރިހާ ޒުވާނުން އެއްކޮށްގެން ނަސަންދުރައިން ކޮފީ ދީފި. ނުވިތާކަށް އެކުދިންނަށް ޑިމޮކްރަސީ ކިޔަވާދޭން ވޮށުފިލާ އަޅާދީފި. ގޮތް ހުސްވެއްޖެ. ގޮތް ހުސްވެއްޖެ. ދެން ހަމަ ނެތް އެއްގޮތެއް ވެސް. އެއްވެސް ގޮތެއް ނެތީއޭ ހަސަންދީ. އެ ގޮތް ހުސްވާނީ މިހާކަން ހާވަރަށް ބަޔަކަށް. އެކަމަކު މަނިކުފާނު، އަނެއް މަނިކުފާނު މާފްކުރައްޗޭ. އަހަރަކު ތިން ރަށް އަޑިއަށް ދާއިރު ގޮތް ހުސްވާނެ ނޫންތޯ؟ އެވަރަށް ވެލިކަންޏާ ރަށްތައް ގިރޭނެ ދޯ؟ ކޮންމެސް މީހަކަށް މާބޮޑަށް އިނގެނީ ރަށްތަކާ އެއްޗެހި އަޑިއަށް ދާގޮތް. ދޮންވެލި މުށެއް ކާލުމުން ދަތްތަކަށް އެހެރަ ވާ ގޮތެއް. މި ވާގޮތަކީ ދޮންވެލި މުށެއް ކާލުމުން ދަތްތަކުގަ ހުންނަ ހިމަހިމަ ނާރުތަކު ތެރެއިން ދޮންވެލި ގޮސް ހިރުގަނޑުގަ ތަތްލަވަނީ. މިކަމަށް އޮތް އެންމެ ރަނގަޅު ހައްލަކީ މަގޫފަތާ ބިއްލޫރި ކެއުން. އެހެންވީމަ އަޅުގަނޑަށް ދެންނެވޭނީ ގޮތް ހުސްވީމަ ކާލަން ހަމަ އެންމެ ރަނގަޅީ ދޮންވެއްޔޭ. މީ ނަމްބަ ވަން. މަނިކުފާނު މީނަގެ ފަހު ސުވާލު އެގޮތަށް. ފަހު ސުވާލަކީ ކޮންމެ މީހަކު ވެސް ގާނޫނީ ލަފާ ހޯދަން އުއްތަމަ ފަނޑިޔާރާއި މީހުންނަށް ވަގުތުވީ ވަރަކުން އެބޭފުޅާ ބައްދަލުކުރައްވާނެ ކަމަށް ޑީޖޭއޭއިން ވިދާޅުވެއްޖެ ނޫންތޯ؟ ރަނގަޅު. ގާނޫނީ ލަފާ ހޯދަން ބޭނުންފުޅުވާ ކޮންމެ ބޭފުޅަކަށް ވެސް އެބޭފުޅަކަށް ވަގުތު ވީ ވަރަކުން ހަވީރު ގަޑީގަ އުއްތަމަ ފަނޑިޔާރާ ގޭން ބައްދަލުކޮށް މައުލޫމާތު ލިބޭ ގޮތަށް މިހާރު މިއޮތީ. އެކަމަކު މަނިކުފާނު ކީއްވެ ހުއްތޯ ހަވީރު ގަޑީގަ އިނގޭތޯ؟ ހަވީރު ގަޑީގަ ގޭން ބައްދަލުކުރަން މި ޖެހެނީ. އެ ވާގޮތަކީ އެގެއަކީ ހަވީރު ގަޑީގަ ގުޅަ ހަދައިގެން ގުޅަ ވިއްކާ ގެ. ދެން އެގެޔަށް އުއްތަމަ ފަނޑިޔާރާ ބައްދަލު ކުރައްވަން ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ބަރާބަރަށް އުއްތަމަ ފަނޑިޔާރާ ބައްދަލު ކުރޭނެ ބަދިގެ ތެރޭ. ދެން ފުށްގަނޑު މޮޑެމުން ކުރާ ކޮންމެ ސުވާލަކަށް ލަފާ ދެއްވާނެ. ދެން އަޅުގަނޑު ވެސް އެއްދުވަހު ދުރުދުރުން ބަލާލިން މީނަ ގާނޫނީ ލަފާ ދޭ ގޮތް. ވަރަށް ރަނގަޅޭ ބުނެވޭނީ. ވަރަށް އިފެކްޓިވް. އަޅުގަނޑު ދިޔައިރު ފުށްގަނޑު މޮޑެން އިނދެގެން ކިޔާ، މިހާރު ގާނޫނު އަސާސީގަ ވާ ގޮތުން އެއްވުން މަނާ ސަރަހައްދަކަށް އެއްވެއްޖިއްޔާމު ކޮންމެސް އުގޫބާތެއް އޮންނާނެ. ތި މަސްކޮޅު ރަނގަޅަށް ކޮށާލަބަލަ. އަނެއްކާ އިރުކޮޅަކުން ބުނާނެ. އަނެއްކާ ކަނޑައެޅިގެން އެއްވެސް ގާނޫނެއްގަ ބަޔާން ކުރެވިފަ ނެތް ކަމެއް އެއްވެސް ރައްޔިތަކު ކޮށްފިޔާމު، ކޮބާ ގުޅަކޮޅު ތެއްލެވޭތޯ އެބަ ރަނގަޅަށް؟ އެހެންވީމަ އަޅުގަނޑަށް ބުނެވޭނީ މީ ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ. ރައްޔިތުންނަށް ވަރަށް ގިނަ އެއްޗިތަކެއް ދަސްވާނެ އުއްތަމަ ފަނޑިޔާރު ކައިރި. ދެކަމެއް ދަސްވާނެ އަޅުގަނޑަށް އިވެން ދެއްތަ ގާނޫނާ ހެދިކާ ހަދަންށާ. އެއީތަ އިފެކްޓިވް ވުމަކީ؟ އެ ދާ ކަންތަކުގެ އިތުރުން ކަންތައްތަކެއް ދަސްވުންތަ އިފެކްޓިވް ވުމަކީ؟ ބުނޭ އިފެކްޓިވް ނޫނޭ، އެފިޝަންޓް އެނގޭތޯ ދެކަން އެއްފަހަރަކާ. ރަނގަޅު ކޮންމެ ގޮތެއް. އެ ކަނޑާލީނު. ޓޫ، ޓޫ، ޓޫ. ހަލޯ. ހަލޯ. މިހާރު މަނިފާނު ކުޑަ ކަމަކުވޭ. ކިހިނެއްވީ؟ މިހާރު ބޭރުގެ އެމްއޯޔޫތަކުގަ ސޮއިކުރާއިރުގަ ސަރުކާރު ފަރާތުން ސޮއިކުރާ ފަރާތުގެ އެއްވެސް ލިޔުމެއް އޮންނަން ޖެހޭނެތޯ އެއީ ކާކު ކަން އަންގާދޭ. ތިކަމާ އެންމެ ރަނގަޅުވާނީ ކަލޭ އުއްތަމަ ފަނޑިޔާރާ މަޝްވަރާ ކޮށްލިއްޔާމު، އޭނަގެ ލަފާ ހޯދިއްޔާމު. ބައްލަވާ މަނިކުފާނު، އަޅުގަނޑު މިހާރު ހަފްތާއެއް ވެއްޖެ ގެ ގޮސް ގުޅާ ހަދާތާ. އަދި ހަމަ ދުވަހަކުވެސް ލޮނު ހެޔޮވަރުވާ ކަމަކަށް ނުވޭ. ބަލަ ލޮނު ހެޔޮވަރުވީމަތަ ޖަވާބެއް ލިބެނީ؟ އޭނަ ބުނަނީ ރަނގަޅަށް ގުޅާ ހެދުނު ދުވަހަކުންނޯ ރަނގަޅު ޖަވާބެއް ލިބޭނީ. ދެން އަޅުގަނޑު މިހާރު ހަފްތާއެއް ވެއްޖެ ފޫހިވެގެން މަނިކުފާނަށް ވެސް މި ގުޅާލީ. އެކަމް ތި ގާނޫނީ ކަމެއްވީމަ އުއްތަމަ ފަނޑިޔާރަށް ދޯ އެންމެ ބޮޑަށް އިނގޭނީ، އޭނަ ކައިރި އަހާލަ. އާ، އޯކޭ، އަޅުގަނޑު ބަލާނަން ދެން. ބުރުޒު ހޮޓަލަށް ގޮސްގެން ނަމަވެސް ގުޅާ ހަދަން ދަސްވޭތޯ. ފޮނި ގޮލައެކޭ. އާދެ، މަނިކުފާނު ނިންމާ ގަޑި އެހެން ވޭތޯ. އާދެ، މިހާތަނަށް ޕްރޮގްރާމް ނިންމާލާނަން. އާދެ، ދެން އަންނަ ހުކުރު ދުވަހެއްގެ 11ގަ ހަމަ ތިމަންނަ ބައްދަލުކުރުމުގެ އުއްމީދުގަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ވައްސަލާމު ޢަލައިކުމް. ހިނގާ ހޯދަމާ ހޭ ތަރައްޤީ މި ޤައުމަށް. ހިނގާ ހޯދަމާ ހޭ ތަރައްޤީ މި ޤައުމަށް. މި އުއްމަތުގެ މާޒީން އެ ޢަޒުމް އާކުރާނީ. މި ހަށިގަނޑު ތެރޭގަ ޖަހާ ވިންދު ބުނެޔޭ. މަގޭ ފަސްގަނޑޭ.